Tampalak喂，Tampalak。Tampalak喂，𠊎同你講咧，你毋每日來偷影𠊎相，偷𠊎相間，偷落來發間。Tampalak，𠊎清者自清啊，你知麼叫清者自清？而且𠊎老家清水恁清啊，𠊎無麼好分你講，無麼好分你發，Tampalak。像你恁樣人咧，做毋到來食了，會怨人，會講人个咧，分人鐳了，愛監人坐咧，像你恁樣人咧，你咧買上包落廚藥食死个啊。像你Tampalak恁樣發人吼，𠊎教你啊，Tampalak，你佮你老婆，佮你孫女也用啥吊子个了？你佮你孫女也吊子个，吊甲指空翻翻，你那樣來發人家Facebook度啊？啊，𠊎就問你聽，Tampalak。你發𠊎，你食飽偷𠊎相做麼个？𠊎問你，Tampalak。意思你恁毋捨得𠊎廟下龍哈？哦，無錯係。𠊎兩班都靚過若老婆咧，因為𠊎靚過若老婆咧，啊，你就愛講𠊎壞壞樣係啦。你曉哪？你這清者自清啊，你曉聽你幾位哦？清者自清意思，𠊎廟下龍係一杯清水啊，清水啊了，清清个水，別生樣。別生你乜喊若老婆拿水分你啊，讓你食飽飯乜愛飲水啊。啊，𠊎廟下龍係一杯水吧，清清水恁清啊，了，𠊎無麼好分你講，你應是發𠊎。係講你愛發𠊎了，你不如你兩公婆吊子啊，Tampalak喂。你佮若孫女也兩儕吊子了，吊甲指空翻翻啊，恁樣那樣个啊，表若阿公个就係啊，該會多人看呢，會分人分鹽發你啊，Tampalak。你佮若孫女也兩儕吊子啊，Tampalak。孫女也有聽𠊎聲音無？你發𠊎相做麼个，Tampalak？你毋捨得𠊎啊哈？你毋捨得𠊎廟下龍啊？在嗰片啊，𠊎驚你發狂發忒啊！你毋捨得𠊎廟下龍啊？啊？啊，睡目了。Tampalak，你毋捨得𠊎啊哈？你都係會緊係𠊎，𠊎有張相出來，佢又撿啊又發，哎喲，𠊎看了凊彩講你啊。𠊎攞你，𠊎攞凊彩講Tampalak，你這𠊎彩講佢買了，佢愛毋到𠊎，你這朋友家，佢愛毋到𠊎啊，佢會有看到𠊎一張相，佢又發，看𠊎兩張相又發，樣啊了。佢摎人家講發發毋到𠊎，愛毋到𠊎間，啊，佢都發𠊎話，講𠊎這，講𠊎該，講𠊎該，講𠊎這，你都毋會發若老婆哪？啊？Tampalak，你都毋會發若老婆啊？意思愛毋到廟下龍破壞佢，樣啊講壞佢哈？係你恁樣發人這，Tampalak，𠊎教你一樣个招數啊，這，你招數這，𠊎教你，Tampalak，這，你佮若孫女葉這，你佮若孫女葉兩儕吊子啊，Tampalak。你佮若孫女葉吊子啊，這，吊，吊了哈，該指空吊翻手啊，這，啊，你那樣到上來哈，啊，擺喺若公个就係。你Tampalak喂，你恁樣發𠊎，佢看到𠊎一張相啦，佢又發哇，你凊彩講哈，凊彩講佢間，佢看𠊎一張相啦，拿出來，啊，佢又發𠊎哇。Tampalak，你都毋會恁樣破壞𠊎，實在𠊎係凊彩講你啦，彩講你咪，𠊎係毋係講愛分你鐳樣，𠊎無分你鐳了，Tampalak。𠊎毋會分你了，因為你恁得人惱啊，你恁得人惱，恁會講壞人啊。人家講無啊，為了你信任，樣裝落去講落去，像該阿花姐分你，你毋樣講壞佢。像該分你阿花姐上爸爸，你不要好好佮佢講，佢上啊，對佢吊阿花姐阿姆哇。該你佢都無selamat咧，該阿花姐都夠老了啊，60零歲了啊。哎呀，佢40零間，啊，Tampalak 40零歲間，阿花姐都60零嘛。佢做人乜得啊，你佢也分過你鐳多兩年，你个人啊吼。你个牙齒都係阿花姐个，你想當面你个別想穿，你會一下傷啊，但你就掉个咩啊？哎呀，你更無selamat啊，你無規矩啊。你這啊，你無俾面人啊，人家乜無俾面你哈。毋好，自家人家多兩年自家了，毋好樣罵人啊。像你Tampalak，你真正你還有苦分人看啊。你還有分人看到你个苦个樣啊，你了。像你樣人意思恁拗啊。像該阿花姐樣，你想啊，對你該好好佮佢講咯，係無哪自家分佢多兩年个人啊了。像該阿花姐間多兩個月Tampalak，第一咧，你佮爸爺一擔相打啊，阿花姐分你10條啊，佮你賣你命啊，毋係好阿花姐毋會分你鐳，你落暗間落忒啊。該係tolong你無，Tampalak，你係乜無selamat啊你啊，你仰般做到來食？你甲bajak hitam相打，阿花姐無喊你去了，你單儕幾擺再開去啊，去尋人啊，你單儕搣出來生事啊，你了。該bajak hitam拿該鐳去濟公廟，其實無喊你啊，Tampalak，你來了啊，愛相打無啊，其實無愁你哇。係無啦，阿花姐無話，欸，Tampalak，啊，bajak hitam今日去濟公廟，你尋你係無啊，你單儕再開就去尋人相打哇。過來了，你尋別人相打，分人罰錢啊，你都喊阿花姐求个，求阿花姐哇，喊阿花姐tolong你哇。所以人家tolong你咧，你啊，佢倒啊轉啊，你又吊阿花姐个尾啊，吊个尾，你个分人罵佢啊，上个啦嘛。係啊，啊，像𠊎相啊，𠊎一張相拿出啊，佢又發𠊎，你看佢。啊，你發𠊎乜Tampalak，意思𠊎恁靚啊樣，愛講壞𠊎。哎呀，廟下龍，你恁靚啊，毋甘願你啊樣係，衰過欸。無錯啊，自家交老婆識交較靚啊，無交較樣，借馬，借馬不尿交。係啊，佢，事實𠊎先明白啊，Tampalak交孫女也係𠊎明白哦，因為佢翹懶尸啊咧，佢翹懶尸，求其交一隻樣老豬殼啊咧，老伯姆樣交轉來，佢毋會走啊，你了，打佢罵佢都毋曉走啊。啊，今日交个孫女轉來間，啊，養生一兩隻細人恁樣啊，就好了，有隻家庭了，你了。該恁佢老了，有隻家庭恁樣啊，今日到，tapi佢無想到這佢啊，你交老婆了，比你過老了，你老闆講吼，等你40零歲啊，你老婆都老伯姆，像今下了，你分佢過加30年樣啊，毋好講30年啦，朋友家，你分佢過加三五年啊，結孫女也會像老伯姆啊。無騙你，tapi佢老公還一條好漢呢，你了。佢Tampalak還一條好漢，tapi佢孫女係隻老伯姆哦啊，看毋得哦，你了。該人家毋對就去佢無，啊，你老婆咧，仰問佢啊，講，欸，你係𠊎老婆啊？欸，講你老婆會恁老啊，仰啊？你了，毋切毋到啊。啊，跟你講啦，tapi佢个老無所謂，佢都佢恁翹間，又懶惰，又毋肯做事間，佢乜求其拉一隻咯，係無老老都好好過無啊，你了。人家老老啊，老母做啊，皮該酒，肚該好啊，你了，好過無啊，但是啦，啊，這都形容个Tampalak。唐山老母做了，皮該酒，肚該好，好過無啊。自家搞笑咧。呀，Tampalak，你真正癲子哦！係𠊎，𠊎毋會哦，老實講，朋友家，係𠊎無老婆，𠊎就毋會啊。老實講啊，尤其是自家印尼人生咧，交老婆咧，你交我个姐姐咧，真正分人看毋起啊！毋係講毋係啊，係分人看毋起啊！係講你有本事啊，朋友家，自家講事嘛，講三大話咧，自家講三大話。比如今日你有本事啊，你會交隻樣个老番婆殼無啦？啊，佢个本日講啊，講啊，廟下龍講个啊，佢講啊，二手機，二手機意思，人个老婆人用過个咧，佢意思講二手機，二手機識得講个電話，像今日電話間有新有舊間。佢形容𠊎咧，佢形容毋係𠊎哦，朋友，還無𠊎講翻分你聽咧，朋友家。佢意思講，你，講廟下龍講啊，叫香港人講，佢講廟下龍講，佢講，二手機，二手機意思人用過个，佢係嫌佢老婆啊。事實咧，人真𠢕啊，係無啦，你有今日何必當初呢？你分明啊，香港話講啊，你有今日何必當初呢？你咧，當初你選擇啦，今日你無嫌啊。恁樣係，所以咧，人在辦真啊了，佢曉講，都毋明解啊。你當初咧，你無交，你知知佢恁老，加上佢有老公，或者有細人間，你無愛啊。今晡日咧，你乜毋會仰講佢啊，毋會講壞，毋會破壞佢，事實佢係破壞佢老婆啊。該晡日𠊎聽佢講下，係𠊎做个孫女入啦，𠊎毋會講別樣啊，朋友，𠊎你樣啊，𠊎就會激死忒了啊。你了會激死忒了，但係自家老公會仰講自家樣啊，你分明咯。該係恁樣人毋真啊，講話毋真啊，係真人了毋可能講出恁樣个話啊，你了。因為第一咧，你激到你番婆个心啊，你了激到佢；第二咧，你單儕無面皮啊。你單儕小禮啊，毋係你小禮仰講，你把你恁樣講，係你殺到你小禮老，你老婆啊。你小禮你單儕啊，佮你講啦，你講出來話，你了，別人講自家都激死無哈。Tapi你單儕講出來，你係𠊎無𠊎問你，係癲子哦。癲子啊？啊，佢講二手，佢意思个老婆係交過人啊，這交過人，分人屌過恁樣啊。該你係阿妹問你。Tapi這老實講，這朋友家像自家溫莎人，自家印尼溫莎人啊，交老婆啦，老婆大老公啊，該恁少，朋友家恁少啊。𠊎識係人嘛，當乜佢會愛樣啊，而且佢講話恁認真嘛，呀，認真，認真，你印尼講咩？意思佢講話呢，恁麼个，恁麼恁凶啊，成下講話恁凶kan。Tapi你老婆大過你恁多啊，吼，該細貨大大你會愛樣形啊，恁係人啊。係𠊎毋會哦，老實講，𠊎朋友，自家交老婆咧，係會帶出來，見人啊，你了。有時自家印尼啦，交老婆啊，或者打愛情啊，交老公老婆，肯定愛揀那個靚个、後生个，毋係啊，後生个kan。Tapi佢老婆恁老佢愛啊，𠊎識係人，你知啦，𠊎想毋分化喎。佢毋會驚分人講咩樣啊。Tapi佢若kan屬於該米煮生飯了，係啊，朋友，該人家講已經滿10年了，佢交个老婆滿10，妹都養兩隻出來。成下𠊎看佢講人嫌人啊，佢𠊎最恨聽佢嫌人啊，佢講老伯咩老子殼，這位你毋好講。對啊，這妹這毋係你講个啊，這位有人講，tapi毋係你講啊。佢講老伯咩老子殼，叫你帶出來，你像吾婆吾姆恁老了啊，這位毋係你講，你知啊？佢講biasa，佢講，𠊎毋知佢講个，係講𠊎係毋係吼？佢係講意思教導𠊎，或者教導麼儕樣咧，意思帶出來分人看到咧，像佢婆恁老了，佢講啊，像佢姆恁老。你會笑你無？你講出恁樣个話，你若驚照若番婆个面先啊，毋好講別人啊。自家毋好講別人，自家若驚照若老婆个面，你看若老婆个面看得咩？啊，唐人面仲一滴都無啊！所以佢細隻妹啦，佢細隻妹會像，恁像番人啦，佢單儕講kan，佢biasa講佢妹子親像番人kan，啊，佢單儕講个嘛，所以𠊎識講嘛，當尾會唐人會養个番人子啦。該𠊎講个一句毋好聽，若番婆分番人屌養个番人啊。該你又講𠊎講番人，該你單儕講啊，所以先係哦，自家講乜先無亂講啊，你知哦。該你樣講啊，先用印尼話，該𠊎用印尼又講𠊎講番人老婆。著啊。係啊，佢biasa乜樣講哈，叫佢妹子親像番人佢講个。佢biasa乜又樣講哈，叫𠊎妹子親像番人佢講。像番人啦，佢單儕講个。佢biasa講佢妹子親像番人个講哈。佢人愛問你啊，若妹子，跟你兩儕屌誒，係啊，你兩儕屌kan。當尾你會講若妹子係像番人啊，番人子，biasa佢會个妹子番人子，番人子樣啊。若妹子像番人，或者若老，若孫女也分番人屌咯，養到若妹咯，係啊，毋係你屌哦，若細隻妹。Tapi該𠊎樣講，佢講𠊎講壞佢哦。所以自家講乜先毋好亂講啊，你知哦。這都話分你聽。𠊎等等你Tampalak，你恁樣駁𠊎kan，事實Tampalak係恁在講，佢係愛𠊎，佢事實咧，佢愛𠊎愛毋到啊，在講。佢愛𠊎，愛𠊎愛毋到，佢當尾會愛𠊎咧，朋友，又話𠊎往擺恁樣分佢鐳个，你知哦。𠊎一下寄鐳就五六條，五六條樣寄分佢，所以佢咧，佢愛𠊎啊，咧，佢愛𠊎，逼𠊎愛毋到啊。佢會有可能啊，像人家講鬧啊，討厭啊，鬧𠊎啊，你知哦。意思佢愛𠊎愛毋到啊。了啊，佢就看到𠊎面恁鬧啊，你了愛食𠊎，愛拍殺𠊎，愛布置𠊎啊，跟你講。像Tampalak，你有辦法愛人个老婆，𠊎有老公啊，Tampalak，無𠊎了。你，人家分你鐳，毋會分到好了啊。就像佢阿花姐樣形啊，佢愛阿花姐，你阿花姐毋分佢啦，啊，佢都罵阿花姐，屌若姆，屌若姆个罵阿花姐。這當然係樣形啊，你了。啊，會有自家分佢鐳，會分佢鐳，分到佢愛到自家，會念到自家，佢念𠊎買了，朋友家，佢念𠊎了，搏𠊎分佢鐳啊，因為佢無做事啊，恁難，恁苦啊，佢懶尸啊，佢搏𠊎每隻月用寄鐳分佢啊，跟若儕講啊。了，你發狂啊，Tampalak，你神經啊！ 𠊎乜講啊，Tampalak，你發𠊎間，你恁樣發𠊎間，阿生佢可能𠊎一張相出來，佢又發哇。佢可能𠊎廟下龍有張相走出來哈，啊，佢撿到，佢又發𠊎哇。到尾佢會恁鬧𠊎，佢看到𠊎相呢，佢看到𠊎一下粒咧，贏啊，問責人啦，啊，佢langsung撿嘛，就偷𠊎相間，偷到佢又發𠊎啊咧。啊，到尾佢會仰啦，𠊎想問你啥，假使愛毋到人啦，愛毋到人咧，去哦，啊，去到鬧啊你了，佢認𠊎毋到个，啊，佢看到𠊎有張相走出來，啊，佢就撿撿啊，就發你看到係啊。啊，這都眾人間有目珠好看，啊，Tampalak，到尾會恁鬧𠊎，到尾佢看到𠊎一張相走啊出來，佢就愛撿撿啊，就愛發間啊。所以𠊎佮你講，Tampalak，你樣發𠊎無意思，𠊎佮你講，Tampalak，真正無意思啊。係講你愛發咧，Tampalak，𠊎教你咧，有同啊，招數肯定係盡多分人發你咧，Tampalak，你知樣般發啊？你佮你手捏吊子啊咧，吊吊个烏白空翻翻錯錯啊，啊，你到那贏一張相，langsung發你个Facebook度。你Tampalak會當人家分人發你啊，嘿。對啊，你佮你手捏吊子啊，Tampalak。對啊，你含你手捏腳徛徛，腳徛徛條吊个話，對啊，吊吊了个幾百空翻去了。啊，你到那贏上來啦，langsung發你Facebook度去。會當人家分人發你啊，𠊎有分啊，Tampalak，你吊个，你佮你手捏兩下吊子咧，你手捏一個幾百分你吊，錯錯吊吊翻翻樣哈。啊，你langsung贏一張相啦，你就發去你阿公个度。會當人分人發你啊，𠊎有分啊，朋友家，𠊎分人發你啊，Tampalak。你發𠊎無用。你發𠊎廟下龍無用，𠊎廟下龍哈，清者自清啊，你知麼叫清者自清？該等下你這食水啊，該水係毋係清清啊？啊，𠊎食一杯水啊，𠊎清者自清啊，你無好發𠊎，你講𠊎講壞啊。這Tampalak，𠊎睡目咯。Tampalak，睡目，順利啊，睡目，順利啊。你老公會罵你無？睡目，𠊎老公係無罵𠊎哦。𠊎一日睡到暗，𠊎老公都無罵𠊎啊。順利啊，睡目咯，順利啊，𠊎目珠盡濕啊，打毋開啊。佢該本日講𠊎目珠腫腫个話，叫𠊎叫佢都話想到佢啊，啊，你愛等。啊，你Tampalak死忒𠊎會叫哦。朋友家有Tampalak死忒𠊎叫哦。呀，Tampalak你死啊，𠊎都會叫，𠊎佮你講，叫該本日叫𠊎廟下龍目珠腫腫啊，想到佢啊，盡叫哦，佢講啊。啊，係你Tampalak死𠊎叫哦，朋友家係講Tampalak死𠊎叫哦。呀，𠊎會叫無，無个啦。Tampalak，Tampalak，你會恁早死？Tampalak，你做麼恁早死忒？該𠊎叫朋友家。佢該本日來講，叫𠊎廟下龍目珠腫腫啊，叫𠊎目珠腫腫啊，叫𠊎想到佢話，叫你看，你看𠊎廟下龍來，个目珠問責腫腫啊，想到𠊎了嘿，佢講掛住𠊎嘿，啊，𠊎佮你講，Tampalak，係講𠊎叫哈，𠊎目珠腫腫，𠊎叫哈，啊，係你死忒話。這Tampalak mati，這Tampalak mati，啊，𠊎都難日咯話，這𠊎會叫啊，這。啊，所以記得Tampalak死這，啊，𠊎都會叫啊，𠊎佮你講朋友家。毋好電子啦，講到𠊎會啊，啊，所以佢看到𠊎相啦，佢看到𠊎相啦，一張出啦，佢就發了啊。啊，你發你咩幾百空啊，發，你發你老婆啦。你啊，老婆啊，你啊，你哪發下去啦？Tampalak，𠊎教你咧，你恁樣發人哈？你啊，你佮你番婆吊子啊，Tampalak喂，你佮你老婆，你孫女吊子啊了，你啊，你孫女啊，腳徛徛，你吊个，又殺个，又別那吊，吊佢幾百空吊翻手了，吊到佢幾百翻手了，啊，你又哪樣樣哦，該想你出發你別火落去啊，會當人家分人發你啊，𠊎佮你講，你發𠊎想無用。該每隻人都錄到你咧愛到𠊎啊，你Tampalak認到𠊎啊，你發𠊎分你鐳啊，你啊，逼𠊎愛你啊，你電子啊，Tampalak，你暗淡啊，電子啊你啊，你啊，你會逼人愛你啊，你發狂啊，Tampalak，神經啊，無啊了，係無啦？啊，你Tampalak發狂神經啊！你啊，佢看到𠊎一張相咧，佢就撿撿啊，又發。啊，所以佢看到𠊎一下粒咧，擺𠊎半隻面啦，啊，佢又偷𠊎相哇。哎呀，偷𠊎相啊，佢又發𠊎哇。啊，你無神經啊，Tampalak，你發狂啊，神經啊，你啊，神經啊，你啊，神經啊，Tampalak，發狂神經啊。呀，會偷撿人呢，分佢鐳會分來撿人呢，會笑你个，這噴面皮个。像該阿花姐樣下，分佢鐳毋免分了，啊，佢有貓啊。啊，你莫講阿花姐撿到你。啊，無你，你毋係撿𠊎，你會分𠊎鐳，阿花姐乜佮你相啊，分你鐳，你莫講阿花姐撿到你。係無啦，毋好發狂了，Tampalak。你看佢佮阿花姐借鐳借毋到，佢罵阿花姐，這像𠊎樣啊，𠊎毋會分佢鐳，佢又罵𠊎哇。啊，阿花姐老奸，佢毋敢講阿花姐撿到佢，你了，係阿花姐像𠊎樣啦，啊，佢講𠊎撿到佢哇。呀，毋好神經了，Tampalak，尋無工愛做了，每隻人都愛做工啊，你都毋愛恁癲子，無較做。係無啦，多少咩吼？哈？佢看𠊎一張相發啊，那，𠊎頭先𠊎間裝死，𠊎立間，啊，佢又偷𠊎相，偷佢又發去佢个群个哇。像比如𠊎鬧一隻人，該朋友講𠊎看到你面都還鬧啊，當面你會撿𠊎相擺你个群个度啊，會知你Tampalak，你慢慢去認到𠊎廟下龍啊。啊，你發狂啊，Tampalak，𠊎就愛一隻係𠊎老公哇。了，Tampalak，你聽等啊，𠊎廟下龍愛一隻係𠊎老公哇。了，𠊎真大罵的啊，𠊎老公啊，𠊎老公啊，Tampalak，𠊎愛𠊎老公愛到死啊，你莫發狂了，這Tampalak了。佢也看啊，𠊎相啦，佢又撿又偷，佢每日都偷人个相啊，你看佢盡恨偷𠊎相个。啊，你會笑你無？啥噴面皮，你番婆死忒了哇？你孫女也死忒，你會緊撿人个相啦？啊，你孫女也死忒了，係咪？你會緊偷人个番婆个相啦？發狂啊你啊！𠊎先問你啊，Tampalak，Tampalak，哦，有聽到𠊎聲音無？Tampalak，𠊎問你啊，你孫女也死了，係咪？你會緊撿人个相啊？會緊撿人个，撿人个番婆个相，你像佢樣个咩錢來偷𠊎相哈？你人家下背都放放手𠊎相啊，毋知該孫女也死了啊？該孫女也死了，這佢會偷人个番婆个相啊？哈？你孫女也死了咪？你看該阿公都擺个毋知買啥相啊？啊，你發你神經啊！你老婆係還生，你都用你老婆个相，對啊。你老婆係死忒，你都用人个相，毋知該孫女也死忒，話佢用人个相啊？啊，孫女也死了哈，朋友家啊。Tampalak，你孫女也死忒嘛？你當咪會拿人个相，Tampalak，你孫女也死了哈，你孫女也死了哈，Tampalak，你孫女也死了哈，Tampalak。